무편집 리얼 영상으로 찾아뵙는 병맛 뷰티! 오늘은 3가지 뷰티템을 가지고 왔습니다. 저도 지금 개봉기인데 아직 한 번도 사용하지 않은 제품이에요. 그레이멜린의 갈락토세라 리턴 패드. 갈락토세라 리턴 패드. 아주 이름이 어렵네요. ASAP 리턴 패드. 무편집인데 카메라 딱 2대 놓고 시작을 하려고 해요. 좀 가까운 카메라하고 먼 카메라 이렇게 2가지로 제가 정말 리얼하게 리뷰를 해보겠습니다. 두 번째는 비비드 글로시 메이데이 리얼 릴리프 토너. 비비드 글로시 메이데이 리얼 릴리프 토너. 그 다음에 세 번째는 BPS 아멕틴 크림. 네, 이 한국말로 안 써 있으니까 어렵네요. 그 다음에 한번 꺼내 볼게요. 와, 일단은 엄청 예뻐요. 네, 진짜 저도 노란색 진짜 좋아하거든요. 그래서 ASAP Return Pad. 나는 최대한 빠르게 내 피부를 되돌려주는 그런 패드인 것 같아요. 약간 레몬향. 레몬향 엄청 상쾌한 그런 향이라고요. 여기 약간 국물이 보이려나? 국물이 들어가 있습니다. 국물. 그 다음에 여기 패드가 요만큼 쌓여져 있어서 한 장씩 이렇게 떼어서 쓰는 그런 패드인 것 같습니다. 그리고 이게 사용 방법을 읽어보니까 아침 저녁 세안 후 눈가를 제외한 얼굴 전체에 엠보면으로 피부결을 정돈하여 각질 제거를 해주고, 그 다음에 저자극 면으로 톡톡 두들기며 마무리를 해주는 그런 패드예요. 그래서 각질 제거 및 그런 톤 정리를 저자극으로 할 수 있는 그런 패드라고 하네요. 그 다음에 이 제품은 세안 후에 화장솜에 충분한 양을 적셔준 뒤에 피부결대로 부드럽게 닦아내고 가볍게 두드리며 흡수시켜주는 그런 토너예요. 이거는 relief 해주는, 진정시켜주는 토너. 이거는 토너고, 이거는 이제 솜에 직접 발려져 있는 패드 형태의 패드고요. 패드 형태의 패드. 그다음에 이 BPS는 아멕틴 크림이었던 것 같아요. 네, 아멕틴 크림. 얘는 크림이에요. 하기 전에 릴리프 토너를 한번 까볼게요. 빠밤. 일단 진짜 예뻐요. 제가 좋아하는 깔끔깔끔 스타일. 그래서 열어서 이제 향을 한번 닫혀있어서 향을 맡을 수가 없어요. 잘 되어 있다라는 거죠. 잘 맡아지지는 않는데 약간 되게 향긋한? 약간 편백나무 같은 그런 진짜 좀 약간 숲의 향기 같은 느낌인 것 같아요. 와, 왜 이렇게 부드러워? 좋아. 티트리 입수. 티트리군요. 티트리 유명하죠. 티트리 입수를 많이 들어가 있는 제품. 그 다음에 먼지 들어가니까 닫아놓고, 그 다음에 이 3개 중에서 가장 이름이 어려운 화장품 이름. 근데 좀 쉽게 지으면 안 돼요? 일단은 너무 다 어려워요. 기억을 할 수가 없어요. 일단 BPS. 그냥 깔끔하네요. 깔끔한 이런 이렇게 말을 못하니
깔끔한 케이스인데 아멕딘 크림이라고 여기 이제 까니까 한글로 적혀있어요. 이거 사용법 읽어드릴게요. 토너와 세럼 사용 후 적당량을 덜어서 피부 위에 부드럽게 펴바른 후 흡수시켜줍니다 라고 되어 있어요. 오케이. 한번 열어서 볼게요. 보면은 스패츌러가 이렇게 잘 들어가 있고 완전 귀엽게 생겼어요. 그다음에 하나에 뚜껑이 더 들어가 있고요. 그다음에 보시면은 상당히 투명한 약간 불투명하긴 한데 그래도 약간 우유 같은 느낌이 아니라 좀 더 우유보다 좀 더 물에 가까운 색깔이라고 해야 되나? 약간 투명하지만 불투명하지만 약간 우유보다는 좀 더 투명한 색깔이다 했던 말 또 하기 재미없죠? 좋아요. 그래서 이것도 한번 발라보면 잘 아껴서 잘 쓰고 있죠? 이렇게 약간 그 부들부들한 그 약간 좀 진짜 부드러워요. 뭐야 이거 왜 이렇게 부드러워? 그냥 진짜 매끈매끈 한 그런 느낌이에요. 이 제품은 완전 매끈매끈한 그런 타입. 되게 시야를 가리네. 이렇게. 그래서 이거 괜찮은 것 같아요. 상당히 부드럽고 끈적임이 끈적임이 하나도 없네요. 끈적임이 하나도 없고 진짜 일단은 이 광채가 엄청나네요. 보이죠? 일단은 진짜 이거 여름에 너무 좋겠다. 여름에 진짜 좋은 것 같아요. 와, 약간 진짜 촉촉한데 약간 전혀 끈적임이 없는 그런 타입의 크림이에요. 와, 이거 너무 마음에 든다. 어머. 좋아요. 근데 제가 제일 처음에 열었던 요 패드는 사용을 안 해봤네요. 요거는 좀 쓰기 아까우니까 그래서 직접 얼굴에 바로 사용을 한번 해보도록 하겠습니다. 그러면 일단은 그 화장을 지워야 되잖아요. 제가 사실 한 번도 블로그를 제가 2014년부터 했는데 블로그도 그렇고 인스타도 두 개 다 2014년에 시작을 했어요. 근데 그때도 한 번도 제가 이 민낯을 제대로 이렇게 크게 나오게 한 적이 없어요. 대부분 진짜 요만큼만 딱 해야지 이 못생긴 얼굴이 드러나지 않거든요. 그래서 맨날 민낯을 요만큼만 공개를 했었는데 오늘 진짜 리얼하게 공개를 해보려고 해요. 엄청난 용기가 필요했지만 뭐 거의 저는 저를 내려놓기로 했기 때문에 이렇게 머리카락도 막 하나씩 빠지고 그쵸? 그래서 이거는 원래 세안 후에 사용을 하는 건데 제가 이거를 그 클렌징처럼 한번 사용을 해볼게요. 일단 한번 보면은 이렇게 엠보싱 면이 있고 여기에 부드러운 면이 있어요. 이게 잘 담길려나 모르겠네. 엠보싱 면이 있고 부드러운 면이 있는데 한번 저는 엠보싱 면을 가지고 클렌징을 한번 해볼게요. 일단 저는 지금 거울이 없어요. 그래서 이게 거울 없이 하는 와 이거 심각한데? 나가도 되나? 일단은 반만 한번 지워봤는데 제가 일단은 모나리자예요. 눈썹을 한번 우후후 심각해. 눈도 같이 지워볼게요. 이게 얼마나 순한 거냐에 따라서 이게 눈이 아프냐 안 아프냐가 좀 달라지거든요. 근데 살짝 따가운데 뭐 전혀 괜찮은 것 같아요. 살짝 따가워요. 따갑긴 따가워요. 원래 이렇게 눈에 이렇게 사용하시면 안 돼요. 원래. 얼마큼 지워지고 있나 모르겠네.
거울이 없어서 다음에 촬영할 때는 꼭 거울을 두고 써야 돼요. 여기라서 이렇게 진짜 리얼하게 뒷면까지 잘 사용을 해야 뭐 되는 거 아니겠어요? 아깝잖아요, 한 면만 사용하면. 그래서 이렇게 반대면도 사용을 해봤고요. 하나 더 사용을 해서 한번 완벽하게 지워볼게요. 이게 진짜 얼마큼 지워진지 모르겠어요. 일단 상당히 촉촉하고요. 엄청 많은 양의 두꺼운 그런 양의 토너가 발려있어요. 일단은 이걸로 클렌징을 사용해도 전혀 자극적이지 않고 괜찮을 것 같아요. 원래 여기 나와 있는 용도로는 뭐 클렌징의 역할로 사용을 하는 제품은 아니지만 제가 사실은 여기서 라이브로 좀 지워보려고 했는데 지울 길이 없기에 제가 이거를 클렌징으로 한번 사용을 해봤는데 각질 관리에 도움이 될런지 코를 한번 잘 찍어보면은 좋을 것 같은데 코가 잘 찍히고 있나 모르겠네요. 정말 너무 리얼하죠? 이렇게 약간 정말 저는 여자들 분들이 이렇게 일반화 시킬 수는 없지만 여자로서는 아니죠. 뭐 남자도 화장할 수 있으니까 성차별적인 발언을 하면 안 돼요. 그래서 화장을 하시는 분들이 집에 들어왔을 때 매일매일 시달리는 그 내적 갈등이 있어요. 그게 진짜 바로 화장을 지우는 작업이거든요. 클렌징을 하는 게 제일 힘들어요. 그래서 저는 집에 오자마자 바로 메이크업부터 지우고 시작하는 편이에요. 왜냐면 막 이미 다 할 일 다 하고 이것저것 하고 씻고 자려고 하면은 그 씻는 게 너무 귀찮아요. 그래서 오자마자 제일 하기 싫은 클렌징부터 하고 뭔가를 하기 시작하면 그래도 자기 전에 깨끗한 모습으로 잘 수 있게 되더라고요. 그래서 정말 귀찮을 때, 클렌징 하기 귀찮을 때 이 패드로 그냥 슥슥슥 해도 지금 보시다시피 잘 지워지는 것 같아요. 보시다시피 아니라 제가 한번 봐볼게요. 말끔하죠? 눈까지도 아주 말끔하게 잘 지워졌어요. 그래서 클렌징 대신에 이렇게 토너까지 한 번에 사용하실 수 있는 게 이 그레이 멜린 갈락토세라 리턴 패드입니다. 그래서 갈락토미세스 발효 여과물과 세라마이드의 보습으로 무너질 틈 없이 피부 보습 장벽을 든든하게 채워 피부 스스로의 힘을 키우도록 도와주는 고농축 패드입니다. 라고 되어 있는데 고농축 맞는 것 같아요. 상당히 농축되어 여기 있는 먼지가 들어갔어요. 들어가 있는 되게 농축이 되어 있는 패드이기는 해요. 그래서 각질 제거와 피부결을 정돈해주는 역할을 해주기 때문에 마지막에는 그 저자극 면으로 엠보싱면 뒤에 저자극 면으로 톡톡 두드려주면서 마무리하라고 했기 때문에 뭐 한 번만 더 사용을 해볼게요. 뭐 각질 제거용으로 제가 지금 클렌징용으로 사용을 했기 때문에 좀 아깝지만 사용을 해볼게요. 여기 엠보싱면으로 먼저 각질 제거용으로 제일 각질이 많은 것이 저는 약간 여기 코 주변, 그 다음에 여기 이슬 밑에 이런 곳이 제일 각질이 많은 것 같아요. 그 양면을 좀 잘 양면을 잘 사용할 수 있도록 안내가 되어 있는 것 같아요. 그래서 꼭 그 인터넷을 샀는데 인터넷 사는 걸 다시 들어가가지고 어떻게 사용하지? 어떻게 사용하면 좋지? 이런 거를 또다시 보시는 분들도 물론 계시겠지만 저는 상당히 귀찮거든요. 그래서 대부분 저는 여기 나와 있는 그 사용 방법을 되게 잘 사용을 하려고 하는 편이에요. 그래서 이거대로 한번 인터넷에서 안 보고 한번 사용을 해봤고요. 그 다음에 이렇게 닦았고 그랬는데 지금 또 나오네요. 그만큼 클렌징 여러분 중요합니다. 매일 이런 식으로 닦으시면 안 되고 클렌징 2번씩, 3번씩
깨끗하게 클렌징을 해주셔야 돼요. 그 다음에 여기 뒤에 저작은 면으로 톡톡 끼워가지고 하면 좋을 것 같아요. 끼워서 톡톡 하기가 어렵네요. 이렇게 딱 끼워서 톡톡 어렵다라는 거 그러면은 방법을 고안해야죠. 뭐 이렇게 접어가지고 이런 식으로 톡톡 한다던가 이런 식으로 톡톡 하면서 마무리를 해주라고 하니까 이렇게 했는데 저작용 면으로 톡톡이 쉽지가 않네요. 이렇게 해서 마무리를 합니다. 요거는 제품은 요 정도로 한번 리뷰를 해보도록 하고요. 그 다음 토너. 네, 요 토너는 솜에 묻혀서 해야 되는 토너이기 때문에 솜에 묻혀야 되지만 그럼 제가 지금 가야 되잖아요. 제가 솜을 준비를 안 했거든요. 그래서 일단 손에 이렇게 해서 이 보여줄 수 없네. 여기 물로 이렇게 슬슬슬슬 여기 보면은 이렇게 흘러내리는 정도의 제형을 가지고 있어요. 근데 아까 제가 봤을 때 진짜 부드럽거든요. 이게 너무 부드러워요. 진짜 진짜 리얼이에요. 이런 식으로 그냥 손으로 하기 귀찮을 때 물론 손에서 많이 먹어서 좀 아깝기는 하지만 빨리 이런 식으로 바르셔도 충분히 충분히 발려집니다. 그래서 진짜 일단은 이거는 되게 자연의 느낌? 진짜 티트리 향인가봐요 이게. 그래서 진짜 자연에 온 것 같은 그런 진짜 제가 좋아하는 저는 약간 인위적인 그런 향이 진짜 별로 안 좋아하거든요. 전혀 인위적이지 않고 진짜 자연유래 성분인 것 같아요. 느낌이 그래요. 근데 각종 자연유래 추출물이 함유되어 있다고 하니까 진짜 그런 느낌이에요. 딱 그냥 한번 써봐도 그런 느낌. 그래서 피지 조절, 유수분 밸런스, 피부 진정에 도움을 준다고 하니까 꾸준하게 제가 한번 사용을 해보도록 하겠습니다. 그리고 효과로는 피부 미백에도 좋대요. 그리고 주름 개선에도 도움이 된다고 하니까 기초 제품 이런 자연유래 성분들 진짜 약간 뭐 레몬 향 아니면 뭐 그런 인위적인 향을 별로 안 좋아하시는 분들 그런 분들은 진짜 좋아하실 제품이에요. 그래서 아마 저희 어머님 같은 경우는 상당히 좋아하시지 않을까 하는 그런 제품입니다. 그 다음에 토너를 바르고 나서 세럼을 바르고 그리고 나서 사용하는 게 이 아멕틴 크림인데요. 아멕틴 크림을 제가 그 다음에 한번 발라볼게요. 요런 느낌이에요. 진짜 얘는 약간 그래도 막 흐물흐물되는 그런 제형이 아니죠. 일단 안 떨어지고 떨어질 뻔했는데 안 떨어지고 잘 있네요. 그래서 손등에 아까 제가 발라봤던 것처럼 그냥 찍 이렇게 하시면 되는데 제가 스패츌러가 있다는 사실을 잊어버렸어요. 그래서 손으로 폈는데 저 원래 평소에 스패츌러를 사용해요. 진짜예요. 와 근데 이게 진짜 그냥 약간 유리알이 뭐야. 진짜 너무 부드럽게 약간 진짜 사라지는 느낌? 정말 요거다. 정말 부드러운 회를 먹으면 그냥 입에서 살 녹잖아요. 회도 그렇고 약간 한우도 씹자마자 그냥 녹아 없어지는 약간 그런 느낌이에요. 얘는 약간 진짜 없어져요. 바로 흡수되는 것 같은 그런 느낌? 그래서 이렇게 결대로 발라주시고 목이나 목 뒤에나 이런 데도 잘 발라주시고 남은 것들은 이렇게 그냥 톡톡톡 근데 이거는 뭐 흡수 시킬 게 없다. 그냥 바로 사라져요. 이게 진짜 이게 끈적임이 하나도 없고 와 이게 진짜 끝장나네. 끈적임이 없어요. 그래서 와 이거는 뭐야? 그냥 사라지는 정말 흡수가 빠른. 그래서 여름에는 흡수 안 되면 진짜 짜증나잖아요. 계속 막 흡수될 때까지 언제 이렇게 쳐서
흡수를 시키겠어요. 때려서 거의 계속 때리면서 막 언제까지 이렇게 때려서 흡수시킬 거야. 진짜. 그래서 이거는 정말 바로 와 흡수되어 버리는. 이거 너무 마음에 든다. 진짜 그냥 끝장난다. 이게 진짜 우와 이거는 진짜 좋아요. 오 정말 여름에 환상적인 것 같아요. 진짜 이거 완전 여름용이네. 몰랐네. 칭찬해요. 화장품 제조업자는 나투젠. 네. BPS. BPS가 이거 아무튼 자 병풀 추출물이 유명하죠. 병풀 추출물과 판테놀이, 민감인데 이게 테이프가 붙어 있어서 글씨가 안 보여. 민감을 주고 세라마이드가 피부를 보호해 피부를 편안하게 하고 건강하게 케어해 줍니다. 라는 제품이에요. 이거 진짜 건강해지는 정말 가벼운 느낌. 가벼운데 수분감 확실하게 채워주는 그런 느낌이에요. 정말 가벼운 느낌. 그래서 약간 좀 젊은 층에게 더 어울릴 수 있어요. 약간 엄청 좀 유수분간의 밸런스를 잡아줘야 되고 정말 악건성이신 분들 이런 분들은 좀 어려울 것 같고 그런 분들보다는 저의 정도의 그런 중건성이라든지 지성 피부들한테도 충분히 그런 수분감을 확실하게 넣어주고 특히 여름에 사용하기 정말 좋은 흡수가 빠른 그런 제품이라고 저는 리뷰를 하고 싶습니다. 그래서 오늘 그레이 멜린 갈락토스라 리턴 패드라는 제품으로 제가 클렌징을 한번 해봤고 그 다음에 각질 제거용으로 이렇게 피부결을 정돈하는 패드로 한번 사용을 해봤고요. 그 다음에 정말 자연 유래 성분이 그냥 느껴져요. 그냥 열 때부터 이미 느껴지는 그런 자연 유래를 정말 좋아하시는 분들이 정말 좋아하실 만한 그런 향과 제형과 성분과 느낌을 가지고 있는 그런 토너, 릴리프 토너고요. 그 다음에 얘는 아메틴 크림. 이 중에서 이름은 제일 어렵지만 정말 가벼운 여름에 정말 좋은 중건성과 지성 피부들에게 추천할 수 있는 가벼운 크림. 정말 빠른 흡수가 되는 크림으로 설명할 수 있을 것 같아요. 오늘 이렇게 3가지 제품을 한번 리뷰를 해봤는데요. 처음 제가 하는 거라서 서툴고 병맛 뷰티라고 했는데 병맛은 그닥 없는 것 같아요. 재미는 없는 것 같은데 무편집으로 진짜 할 거예요. 편집하기 귀찮아서가 아니에요. 정말 리얼함을 보여드리기 위해서 무편집으로 그대로 올릴 거니까 앞으로 뭐 리뷰를 원하는 제품들이 있으시거나 추천을 해주고 싶으시거나 뭐 저에게 소통을 하고 싶으신 분들은 얼마든지 댓글로 열심히 남겨주시면 참고해서 리뷰를 해보도록 하겠습니다. 그러면 지금까지 병맛 뷰티였습니다. 감사합니다.